那些烟丝色的贪得色的伸手可及地，断断续续处处有影都放在眼前，害怕再发天空落雨，情愿对路边灯照眷恋。那些玻璃窗的水晶敷的一束即碎的，逐步逐步进占世界通向没有缘，地厚天高与寂寞难免，谁使有校园遭否破损，愿你甜蜜眷恋，在伟大乌云下，这地球如果有乐园，会像这般吗？要记得我第一次帮做讲嘢嘅时候系 OK 嘅时候啦，去到呢个时候咧，已经系剩翻五十几日啦，即系下年咧四个祖辈啦都要离开我哋啦。見不到他們了，所以我不捨得，由初初覺得他們是陌生人，不想接近他們了，變到現在跟他們相處了半年，覺得很難離難捨，於是呢就有這首歌了。你難捨想抱緊捨，茫茫人生好像荒野，于爸爸的肩膀，谁要下车？难离难舍，总有一些常情如此，不可推卸。任世间再冷酷，想你这眼石，还有幸福可借。我爸媽咧真係對我哋好好啦，咁 Wendy、葉寶、KK 俊仔、Ray 同埋 Hayden 啦，佢哋咧瘋狂寫卡俾我哋啦 ，Wendy 瘋狂整嘢食俾我哋啦，所以咧真係好多謝佢哋啊，同埋大家唔好喊咯，雖然我都有張嘴巴嚟，所以唔該。坐進仔，無論什麼都中，逢場在 with you 變遙，天天夾病，望勤力美人，還談什麼戀愛，寧願在相機 iPhone 面前笑着望，龍兒都渴望歡樂，泳兒只聽見承諾，為何都不太懂得努力珍惜美夢，在堂遇見纖纖，如此也如同正仙，柴米鹽柴米鹽，就算牙關開始打陣便要哭，陪我講陪我講，將吹毛最後何以 VY， 唔怕講，誰會可比不過三去拍拖，如果吹泡會談過，誰怕到白唱歌。好啊，剛剛嗰首好似咧就係、是、其實我講嘢咁，因為即係覺得康其實我未知係康個生活點樣啦，不過我早排做康其實都好關照嘅，即係一開頭節目嚟啦，跟住之後成日 call 到就個個禮拜都有 surprise 嘅，即係開唔同嘅啲禮拜，咁所以我都好想為我哋組付出心力，希望我哋練早啲可以就成功。没有带着遗憾，没够终于就是你。
Thank you.